เจ้า สมัยตะก่อนมันบ่เหมือนบ่าเดี่ยว น้อยมาน้อยซ้ำเดี่ยว มันซ้ำเมืองกลางทาง บอกว่างามมากิ๋นหูกิ๋นต๋า ซ้ำมาจบปอกแก้วตังสองวง ใส่ละตันไปหายาสามใส่ เปิ้นมันจะต๋ายก็ผ้าดำมอง เอาหำแดงนาทีแปะ มาตอบให้จะบอกน้อง แม่ มาขอหักของเจ้าแม่ หักตั้งแต่แม่น้องกินนะตอนนี้ ต้องใส่เสื้อดำมาบ่นี่นะ เขามาปักหอยเต็มดอก เมืองเตย ใส่หลักตัดยศ บ่แม่เอาเงินมาขยำ มาเปิงเปิ้นเต้าหกยำนี่ ซื้อและน้อง ยังซอให้ยังมาหอมลอง ชอบหา ชอบหาคนเฒ่าตะก่อน เจ้า ปี้น้องไตเปิ้นแต่งตั๋วมาตะกี้เนาะ เจ้า แนวเจ๋งว่ะ เจ๋งว่ะ เจ๋งว่ะ เจ้า แห่ผ้าป่าเข้าไปงานในวัด ครูบาเจ้าเอาบะเนามาองค์ พวกนี้มีของหลวงพ่อก็แก่มองเสริมหมู่ที่เมา มีเจิงตกปากหาดนอกเมือง โอ้ สมัยคนเป๋นหมู่เป๋นจวน ตะกี้ตังลุงกับปี้น้องไทยใหญ่ นี่แหละนะ ไม่สูงค่า สวัสดีป้อเลี้ยง ครับ ขออนุโมทนาบุญเด้อ ออกไปโรงงานของเล่นหมดละ แต่ยังไงก็ขายเด้อ สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋าน มันตึงบ่เหมือนกั๋น สมัยแต่ก่อน พระเจ้ามาพูดเถิงเจ็ดคนเอาแม่มน อะหยังมาพบในหัวอกหัวใจ๋ เราได้รถเองแล้วไป ตะเลาะไปจ้ะ โอ้ย สมัยบ่าเดี่ยวเปิ้นพัฒนาก๋าน มันตึงต่างกั๋นกับสมัยแต่ก่อน มันตึงสมัยพวกเฮาแม่มน มันบ่เหมือนสมัยโบราณ ครับผม ยินดีต้อนรับเข้าสู่รายการสะปะเรื่องเมืองล้านนานะครับ วันนี้ก็มาฟังรายการจากพ่ออาจ๋ารย์ผู้นำไกด์สอนนะครับ ทุกวันอาทิตย์นะครับ ประมาณ 10 โมงเนาะ ก็มาฟังรายการจากป้อน้อยป้อหนานนะครับ ป้ออาจ๋ารย์วัดนะครับ วันนี้ก็มาฟังกั๋นม่วนๆ นะครับ เรื่องฮีตกองของเก่านะครับ แป๊บนึ่งนะครับ เดี๋ยวฟังซ้อนกำเดียว เดี๋ยวป้อหนานไปตั้งเครื่องแป๊บนึ่ง ครับ วันนี้ก็มาฟังรายการสะปะเรื่องเมืองล้านนานะครับ ดำเนินรายการโดยป้ออาจ๋ารย์ป้อหนานไกด์สอนนะครับ ก็ขอยกมือ 10 นิ้วไหว้สาพระเถรานุเถระเจ้าคณะพระสังฆาธิการ สามเณรเจ้าจุ๊ต๋นจุ๊องค์ด้วยความเคารพยิ่งนะครับ วันนี้ก็มานั่งอู้จ๋าป้อแม่ปี้น้องท่านผู้ฟังนะครับ ในห้องส่งสถานีวิทยุ คลื่นพระพุทธศาสนาและวัฒนธรรมนะครับ FM 104 นะครับ .50 นะครับ ตั้งอยู่ตี้วัดฝายหินนะครับ วันนี้ก็มาฟังฮีตกองของบ่าเก่าเรื่องผญาภูมิปัญญาเนาะ เนื่องจากตี้ทิศห้อยบ้านเฮาเมืองเฮานะครับ เมืองเหนือเจียงใหม่ ล้านนาบ้านเฮานะครับ วันนี้ป้อหนาน ป้อจ๋ารย์วัดนะ จะมานั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟัง แฟนรายก๋านป้อจ๋ารย์ก็มีนักมีหลายเหมือนกั๋นนะครับ วันนี้ก็มาฟังกั๋นม่วนๆ นะครับ เรื่องของครูบาอาจ๋ารย์ต้านเจ้าสิ่งศักดิ์สิทธิ์ตังหลายเนี่ย ในปื๊นบ้านล้านนาของเฮานี่ จารีตฮีตฮอย ประเพณีพิธีกรรมโบร่ำโบราณนะครับ ตี้เฮาได้สืบทอดกั๋นมาตึงมื้อตึงวันนี้นะครับ ก็เฮาก็เป๋นเยาวชนคนรุ่นก๋างๆ อี้เนาะ คนรุ่นใหม่ก็ยังมีอยู่นะ อย่างป้อน้อย ป้อหนาน ป้อจ๋ารย์วัดเนี่ย เปิ้นฮ้องคนเฒ่าคนแก่ คนสมองเคิ้มนะ คนเฒ่าคนแก่ตี้เปิ้นได้ฮ่ำได้เฮียนได้ประสบก๋ารณ์มาตลอดจีวิตเนี่ย เปิ้นเอาสิ่งดีๆ หมู่เนี้ยมาอู้มาจ๋า หื้อป้อแม่ปี้น้องต้านผู้ฟังนะครับ ได้ยินได้ฟังกั๋นนะครับ มีหลายหลากเรื่องราวนะครับ เรื่องของปื๊นบ้านล้านนาของเฮานะครับ เฮาเป๋นครูบาอาจ๋ารย์เนี่ย เฮาก็ต้องไหว้สา ต้องสิ่งศักดิ์สิทธิ์ตังหลาย ไหว้คุณครูบาอาจ๋ารย์ ไหว้คุณป้อคุณแม่ ไหว้คุณพระพุทธ ไหว้คุณพระธรรม คุณพระสงฆ์เนาะ อันเนี้ยมันจะปกป้องเฮานะครับ ป้อแม่ปี้น้อง หลายต้านหลายคน คนเฮานี่นะ เกิดมาปุ๊บก็ต้องมีครูละ เป๋นละอ่อนน้อยเนี่ย เกิดมาปุ๊บ แต่เปิ้นมัดมือเนี่ย มัดมือนะ หมายความว่าเปิ้นมีครูละ เถิงจะเป๋นละอ่อนน้อยแรกเกิดก็จ้าง เปิ้นมัดผูกมัดตี๋นมัดละ มีครูละ ทุกคนต้องมีครูนะ มีครูบาอาจ๋ารย์นะครับ บ่ว่าจะเป๋นละอ่อนคนใหญ่ใผก็จ้าง กู้กู้คนนะ จะต้องมีครูบาอาจ๋ารย์ ครูบาอาจ๋ารย์ หรือว่าเตวบุตรเตวดาฮักษาต๋นตั๋วคนคนนั้น อันนั้นแหละมันเป๋นครูบาอาจ๋ารย์ เป๋นสิ่งศักดิ์สิทธิ์ปกป้องเฮานะ หื้อเฮาเป๋นเมืองบุญนะ อยู่ในร่มเงาศาสนาพระพุทธเจ้าเนี่ย เฮาจะต้องมีครูมีบานะ มีครูมีบา มีเวลาตี้หลายต้านหลายคนไปฮ่ำไปเฮียนเนี่ย ต้องเฮียนกระท่องกระถากา ไปเฮียนอะหยังตังหลายนี่ เปิ้นจะต้องมีครูนะ มีขันครูกา มีไปไหว้ครู ไหว้ตั้งอย่างนักเรียนเนี่ยต้องไปไหว้ครูทุกคน บ่ว่าจะครูตี้เปิ้นเป๋นขันครูนะ ครูตี้เปิ้นล่วงลับดับขันไปแล้วกา คุณครูตี้เปิ้นก่ำลังสั่งก่ำลังสอน ครูต๋ายครูยังนะ ตี้เปิ้นว่าเปิ้นห้ามนั่นนะ นะครับ อันนี้แหละครับ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ครูบาอาจ๋ารย์เนี่ย มันจะคุ้มครองเฮานะครับ ทุกคนเลย เปิ้นจะไหว้ครูจะเยียะหยังก็จ้างนะ เปิ้นเป๋นลิเก เปิ้นก็ไหว้ครู เปิ้นออกโรงลิเกเนาะ ไหว้ครูนะ ครูซอแถม โอ้ เปิ้นก็มีขันครูนะ ขันครูเปิ้นก่อนจะซอนี่เปิ้นไหว้ครูไหว้บากั๋นเลาะ มีขันครู มีอะหยัง มีก๋วยนะ มีครัวของ ครัวตี้เปิ้นแป๋งขันครูนะครับ อาจจะฟ้อนดาบก็มีครูบาอาจ๋ารย์นะ ต้องไหว้ครูก่อน จะเล่นดนตรีพื้นเมืองก็มีครูนะ เปิ้นก็ต้องไหว้ครูก่อนนะ จะป้ายก๊องก๋องวงเนี่ย เวลาเปิ้นจะได้ไปแห่ไปหยังตี้ไหนเนี่ย เปิ้นต้องมีครู ต้องไหว้ครู ต้องมีอะหยัง บุหรี่ มีเหล้า มีดอก มีหยังหลายอย่างเลาะ เปิ้นเอาเป๋นขันครูนะ นะครับ อันนี้แหละ ทุกอย่างมีครูหมดนะครับ อย่างครูบาอาจ๋ารย์ตี้มานั่งอู้ในสถานีวิทยุเนี่ย เปิ้นจะต้องไหว้ครูกั๋นเลาะ ทุกคนนะ ครูบาอาจ๋ารย์ต้านเจ้าตังหลาย ตุ๊เจ้าพระเณรหยังตังหลายนี่ เวลาเปิ้นจะอู้ออกอากาศนี่ เปิ้นต้องยกมือไหว้ก่อนนะครับ ยกมือไหว้ บางต้านบางคนก็ใจ๊คาถานะ พุทธะผูกจิต ธัมมะผูกใจ๋ สังฆะหลงใหล มะลิลาลาตานังโสมะติอิ เนี่ย เปิ้นก่อนเปิ้นจะขึ้นครู จะอู้จ๋าหยังตังหลายนะ ขนาดนักมวยเปิ้นขึ้นตี๋มวยเปิ้นยังไหว้ครูกู้มุมกู้มุมเลยเนาะ นี่แหละครูบาอาจ๋ารย์นี่มีทุกตี้ทุกตางเลย ป้อแม่ปี้น้องต้านผู้ฟัง มีทุกตี้ทุกตางเลยนะ มีทุกตี้ มีทุกตั๋วหัวตั๋วคนเลยนะครับ มีทุกตั๋วหัวตั๋วคนเลย พระสงฆ์องค์ข้าเจ้าทุกคนก็มีอยู่ ครูนี่มีหลายครู ครูพักลักจ๋ำ ครูตี้เปิ้นเป๋นขันครูตั้งไว้ ครูร้อยแปด ครูหยังตังหลายมันมีอยู่นะ ครูป้อปู่ฤๅษีนารอดกา ครูหยังตังหลาย โอ้ มีนักแต๊ๆ เลยนะครับ ครูบาอาจ๋ารย์นี่นะครับ ครูบาอาจ๋ารย์นี่มีทุกคนเลยนะครับ มีทุกคนเลย แล้วครูบาอาจ๋ารย์ตังหลายเนี่ย ในพื้นบ้านล้านนา บ่ว่าจะเป๋นตังสายพราหมณ์สายหยัง ตังกรุงเทพมหานครนี่นะ เปิ้นถือ ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นถือในเรื่องราวของอะหยังตี้เปิ้นห้าม ตี้ ไอ้อย่างของกิ๋นนี่ก็เปิ้นซินแสเปิ้นจะห้ามเนาะ ห้ามทำโน่นทำนี่นะ อย่างบ้านเฮาเมืองเฮานี่ก็ครูบาอาจ๋ารย์ คนเฒ่าคนแก่ ครูบาอาจ๋ารย์ต๋นเก่าต๋นแก่ ตุ๊ลุงตุ๊ปู่ตุ๊อุ๊ยหยังกา เปิ้นจะสั่งสอนเฮาว่าห้ามไปเน่อ ห้ามทำนั้นทำนี้ เวลาฮับขันไปแล้วห้ามไปผิดลูกผิดเมียเปิ้นได้ ไปเปิ้นมีผัวแล้วไปเอาไปจุไปหลอกเปิ้นมาเป๋นเมียแถมนี่นะ เปิ้นมีเมียละไปหลอกเอาผัวเปิ้นมานี่นะ มันบ่ได้ ป้อแม่ปี้น้องต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นห้าม เปิ้นสั่ง บ่หื้อเยียะหื้อทำสิ่งตังหลายเหล่านี้นะครับ ไอ้อย่างคนจีนเนี่ย ซินแสเนี่ย ซินแสนี่คือเป๋นหมอ เป๋นผู้เฒ่าผู้แก่ของคนจีนตังหลายเนี่ย ซินแสนี่เปิ้นจะเป๋นหมอดู แบบหมอดูอะหยังก็เปิ้นฮ้องหยังก็ ดูฮวงจุ้ย ดูบ้านดูหยังกั๋นเนี่ย ซินแสของจีนเนี่ย บางทีเนี่ยเปิ้นได้บอกได้กล่าวไว้ก็มีนะ คือจีนนี่เปิ้นมีอารยธรรมตี้น่าสูงกว่าเฮาเลยนะ เปิ้นมีเป๋นพันๆ ปี๋เลย อย่างล้านนาของเฮานี่ยังบ่เถิง 1,000 ปี๋เลยนะ 700 800 ปี๋นะ ซินแสคนจีนนี่มีเป๋นหลายพันปี๋เลยนะครับ นั่นแหละเป๋นสิ่งดีๆ ของคนจีนตี้เปิ้นได้เป๋นหมอ เป๋นซินแส เป๋นหมอดู เป๋นคนดูฮวงจุ้ยบ้านกาหยังไงเนี่ย คนดูดวงหยังตังหลายนี่นะ ซินแสของจีนนะ ป้อแม่ปี้น้องต้านผู้ฟัง บางทีเปิ้นอู้ออกมาเลยว่า คนตี้มีของเนี่ย มีของ มีเทพ มีเจ้าอยู่ในตั๋วเนี่ย ซินแสเปิ้นจะบอกว่า ห้ามเน่อ ห้ามไปกิ๋นข้าวบ้านศพเลยนี่นะ นี่ อันนี้จะอู้ฟังเน่อ ป้อแม่ปี้น้องต้านผู้ฟัง คนซินแสนี่นะ หรือว่าคนป้อหมอครูบาอาจ๋ารย์บ้านเฮาตังหลายนี่ เปิ้นจะอู้อะหยังออกมานี่นะ เปิ้นจะต้องบอกว่า บอกหื้อลูกหื้อหลาน หื้อลูกศิษย์ลูกหานะครับ ลูกศิษย์ลูกหาตังหลายนี่บอกว่า เออ สูเฮียนคาถาบทนี้นี่ละนะ สูจะไปกิ๋นข้าวบ้านศพเลยนี่นะ เนี่ย แล้วก็คนก็กึ๊ด เอ๊ะ กิ๋นข้าวบ้านศพนี่มันกิ๋นบ่ได้เพราะอะหยัง มันมีเหตุผลก่อนี่นะ มันมีเหตุผลก่อนะ แล้วก็คนตังหลายเนี่ย คนบ่าเดี่ยวเนี่ย เปิ้นจะชอบถามว่า เปิ้นห้ามกิ๋นข้าวบ้านศพเนี่ยเพราะอะหยัง แต่คนตี้เปิ้นมีของ เปิ้นเล่นของเนี่ย เปิ้นฮู้อยู่แล้ว บ่ต้องอธิบายนัก เปิ้นก็ฮู้นะครับ เนี่ย ซินแสเปิ้นจั่งตั๊กว่า โอ้ บ่หื้อกิ๋นข้าวบ้านศพเน่อ ของมันมีหั้น มันบ่ดี สิ่งชั่วร้ายมันมีหั้นนะ คนจีนนี่เปิ้นถือแต๊ๆ เลย เวลาเปิ้นจะไปบ้านศพนี่นะ เปิ้นนี่อย่างไรฮู้ก่อ เปิ้นเอาอะหยังก่อ เอาไอ้ใบทับทิมอะ ใบบ่าก๊อบ้านเฮาอะ บ่าก๊อบ้านเฮาเนี่ย ใบทับทิมเนี่ย เปิ้นเด็ดเอามาเข็ดนึ่ง เปิ้นใส่ทรงเสื้อไป เวลาไปบ้านศพแก้เสนียดจัญไร เปิ้นว่านะ นั่นแหละ บ้านเฮาเมืองเฮาเนี่ย ล้านนาของเฮานี่เลยเอา ใผตี้หันกาฝากทับทิม กาฝากบ่าก๊อเนี่ย เปิ้นเลยเอามาเป๋นของขลัง ป้อแม่ปี้น้องต้านผู้ฟังนะ อันเนี้ยมันเป๋นตี้ไปตี้มา คนจีนเนี่ย เปิ้นเวลาเปิ้นจะไปบ้านศพนะ เปิ้นจะเอาเนี่ย ใบบ่าก๊อเนี่ย ใบทับทิมเนี่ย เด็ดเข็ดนึ่งอะ ใส่ทรงเสื้อไป ใส่กระเป๋าไปนะ ไปบ้านศพเปิ้นจะแก้เคล็ดนะ คนจีนนะ นะ ซินแสจีนเนี่ย เปิ้นจะทักทายว่า ห้ามไปกิ๋นข้าวบ้านศพเน่อ ถ้าสูมีครูมีบา มีหยังตังหลายนี่นะ มันมีหลายๆ อย่าง ป้อแม่ปี้น้องต้านผู้ฟัง เรื่องกิ๋นข้าวบ้านศพนี่นะ มันมีอยู่หลายข้อนะ ตี้เปิ้นห้าม คนโบร่ำโบราณ คนเฒ่าคนแก่ ครูบาอาจ๋ารย์สมัยโบร่ำโบราณเปิ้นห้ามว่า ห้ามกิ๋นข้าวบ้านศพเน่อนี่นะ ห้ามกิ๋นข้าวบ้านศพนี่เป๋นจะใด เฮาจะห่อไปก็บ่ได้นะ สมมุติว่าเฮาเป๋นครูบาอาจ๋ารย์ เฮาบ่กิ๋นข้าวบ้านศพ เฮาจะใส่ปิ่นโตไปกิ๋นติ้งก็บ่ใจ้ บ่ได้ เปิ้นห้ามไปกิ๋นในตี้หั้นเลยนะครับ อันนี้เปิ้นบอกว่า หื้อพิจารณาในก๋านรับฟังตวยนะ รับฟังตวยนะครับ นะครับ ห้ามกิ๋นข้าวบ้านศพนี่เพราะอะหยังนะ อันตี้นึ่งนะครับ เป๋นไข้บ่สบายเนี่ย เปิ้นว่าเฮาบ่สบาย เฮาเป๋นพยาธิติดตั๋ว เฮาเตียวย่องก้อยๆ ไปนะ แล้วไปกิ๋นข้าวบ้านศพเนี่ย สิ่งชั่วร้ายนะ ของนะครับ ของมันจะเข้าในตั๋วเฮานะครับ สิ่งชั่วร้ายเป๋นตุ๊ลองของร้าย สิ่งบ่ดีเนี่ย ผีสางพลังดง หรือว่าวิญญาณหยังตังหลายเนี่ย มันหันเฮาไข้เฮาป่วย มันดวงเฮาตก ไอ้ขวัญเฮาบ่ ขวัญหนีดีหล้าอะ เฮาบ่สบาย เฮาไปกิ๋นข้าวบ้านศพนี่ ครูบาอาจ๋ารย์เปิ้นบ่หื้อกิ๋นเน่อ บอกก่อน เปิ้นบ่หื้อกิ๋น ของมันจะเข้า สิ่งชั่วร้ายจะเข้า ดวงวิญญาณจะเข้าในตั๋วเฮา มันจะเจ็บจะป่วยนักเหลือเก่านะ อันนี้ข้อตี้นึ่งละ เปิ้นบ่หื้อกิ๋นข้าวบ้านศพนะ คนบ่สบายนี่เปิ้นบ่หื้อกิ๋นนะ คนโบร่ำโบราณนะ ของมันจะเข้า เวลาเฮากิ๋นข้าว กิ๋นอะหยังเข้าไปนะ เปิ้นมาเลี้ยงนี่นะ ของชั่ว สิ่งชั่วร้าย สิ่งบ่ดีเนี่ย มันจะเข้าในตั๋วเฮาง่ายขนาดเลยนะ เฮาดวงบ่ดี เฮาขวัญอ่อนนี่นะ เฮาไปกิ๋นข้าวมาโจเนี่ยบ่ได้นะ แถมอย่างนึ่ง คนสมัยโบร่ำโบราณเนี่ย เปิ้นบอกว่า สมัยก่อนนี่นะ บ้านเฮานี่จะบ่ล่ำมีเต้าใด มันจะมีตังใต้ ตังกรุงเทพฯ ตัง อะหยังวะ ตังภาคใต้ปู้นนะครับ ตังภาคใต้ เปิ้นจะมีก๋านยาสั่งใส่กั๋นกิ๋นนะ ใส่ตี้งานศพเนี่ย เวลาไปนั่งตวยกั๋นว่าคนศัตรูเฮาเป๋นไอ้ตั๋วนั้นมันเป๋นศัตรูเฮาอี้เนาะ เฮาไปนั่งตวยมันแล้วเปิ้นจะเอายาสั่งเข้าจ่อมชนิดในของกิ๋นในน้ำในงานศพเนี่ย มันจะเข้าง่ายเลยนะ ยาสั่งเนี่ยเปิ้นจะเอาใส่หื้อคนตี้เป๋นศัตรูกั๋นนะ ยาสั่งนะ ถ้ากิ๋นไปแล้วก็โดนยาสั่งละนะครับ โดนยาสั่งนะครับ อันนี้ก็เปิ้นหื้อไปกิ๋น เพราะว่ามันจะจับบ่ได้ว่าใผเป๋นใผเนาะ คนมันนักอย่า เปิ้นจะเอายาสั่งหื้อกั๋นกิ๋น แล้วก็จะโดนเลยนะ อันนี้คนสมัยโบร่ำโบราณเปิ้นบ่หื้อไปกิ๋นข้าวบนศพเพราะอย่างอี้นะ สมัยก่อนนี้มันบ่ใจ้มีฟอร์มาลีน มียาฉีดศพอย่างเนาะ เมื่อก่อนนะ มันมียาฉีดศพแล้ว นอกจากเปิ้นจะต๋ายปุ๊บเนี่ย เปิ้นจะเอาน้ำผึ้งเนี่ย น้ำผึ้งป่าเนี่ย เขาใส่ในต๊องนะ เปิ้นจะเอาน้ำผึ้งเนี่ยเป๋นขวด เอาใส่ปากคนต๋ายปุ๊บ สิ้นลมปุ๊บนี่นะ เปิ้นจะเอาน้ำผึ้งเนี่ยเขาใส่ หื้อ ใส่ในต๊องหื้อคนนั้น คนตี้เสี้ยนลมละ เปิ้นหื้อกั๋นมันบูดมันเน่านะ กั๋นมันเน่านะ มันจะอยู่ได้หลายวันอยู่ เพราะถ้าน้ำผึ้งเข้าอยู่ในตั๋วคนตี้ต๋ายแล้วนี่นะ เมื่อก่อนมันไม่มีฟอร์มาลีน แล้วทีนี้มันบ่มีตี้ใด น้ำเหลืองน้ำหยังมันก็ย้อยออกมาเนาะ จากโลงศพนะ แมลงวันหยังมาตอมเนี่ย มาตอมน้ำโลงศพเนี่ย มันเหม็นมันหยัง แมลงวันหยังมาตอมโลงศพ ทีนี้แมลงวันนี่เวลาเฮาไปกิ๋นข้าวเนี่ย แมลงวันก็มาเกาะของกิ๋นเฮาเมาะ กิ๋นข้าวมันศพนะ อันเนี้ยแหละเจื้อโรคสิ่งบ่ดีมันจะมาเข้าเฮาเพราะตั๋วนี้แหละ นะ แมลงวันสมัยก่อนนี่ สมัยนี้ยังมีอยู่นะ ขนาดเปิ้นฉีดฟอร์มาลีนอย่างแล้วเนี่ย ศพเนี่ยยังมีแมลงวันมา โลงศพนี่ยังมีแมลงวันมาตอมอยู่ เมื่อมันตอมแล้วเนี่ย มันก็มาตอมศพพ่อง มาตอมข้าวกิ๋น ของกิ๋นบ้านเฮา ของกิ๋นตี้เฮาเปิ้นมาเลี้ยงพ่องเนี่ย อันเนี้ยสิ่งบ่ดีมันเข้าตั๋วเฮาทันที เป๋นโรค เป๋นเชื้อโรคอย่างเยอะแยะเลยนะครับ นี่แหละเปิ้นห้ามกิ๋นเพราะอย่างอี้นะ อันแหมอันนึ่ง คนมีครูบาอาจ๋ารย์นี่ คนมีครูบาอาจ๋ารย์ มีคนตี้เปิ้นฮับขัน มีเปิ้นเป๋นเจ้าทรง เป๋นอย่างนี้นะ โอ้ เปิ้นบ่กิ๋นเน่อข้าวมันศพนะ เปิ้นบ่กิ๋น น้ำบ่ได้เปิ้นก็บ่กิ๋น บ่กิ๋นหยังสักอย่าง เมี่ยงมูลี เป๋นลูกอมลูกฮ้อนหยังเปิ้นบ่กิ๋นสักอย่างอะ นะ มันศพนี่นะ นะครับ มันศพนี่เปิ้นบ่หื้อกิ๋นนะ มันศพนี่เปิ้นบ่หื้อเลี้ยงกับข้าวนี่ เปิ้นบ่ห้ามบ่หื้อเลี้ยงนี่นะ มีอยู่หลายอย่างอยู่นะ อย่างเส้นก๋วยเตี๋ยวเนี่ย ของเป๋นเส้นๆ เนี่ยเปิ้นบ่หื้อกิ๋นนะ มันศพนี่นะ ขนมเส้น ขนมจีนเนี่ย เอาไปกิ๋นมันศพบ่ได้ เพราะหยังกิ๋นบ่ได้ เพราะว่าเปิ้นบ่หื้อเอาไปงานศพ ขนม เป๋นก๋วยเตี๋ยว เป๋นขนมเส้นอย่างนี้นะ เปิ้นว่ามันจะต๋ายเป๋นเส้นเป๋นสายนะ เปิ้นถ้าเอาไปเลี้ยงกั๋นในงานศพนะ เปิ้นบ่หื้อกิ๋น คนเฒ่าคนแก่เปิ้นบ่หื้อเอาไปเลี้ยงนะ ขนมเส้นก๋วยเตี๋ยวหยังตังหลายนะ ข้าวหมี่ข้าวเหมยเนี่ย มันได้สักอย่างอะ ของเป๋นเส้นเนี่ย ฟักแฟงแตงกวาเนี่ย มันเป๋นเครืออะ มันจะต๋ายอะ เป๋นเส้นเป๋นสาย เป๋นข้าวเป๋นเครือไปอะ นะครับ เปิ้นบ่หื้อกิ๋นในงานศพ บ่หื้อไปเลี้ยงนะ เป๋นของเส้นตังหลายนี่นะ ก๋วยเตี๋ยว เป๋นขนมจีนอย่างนี้ เปิ้นบ่หื้อเลี้ยงนะ แถมอันนึ่งเปิ้นบ่หื้อกิ๋น คือเปิ้นบ่หื้อเลี้ยง คือแก๋งบักฟักหม่นนะ บักฟักหม่นนี่เปิ้นบ่แก๋งในงานศพ คนบ้านเฮานะ คนล้านนาเฮานี่เปิ้นบ่แก๋ง เพราะว่าหยังบ่แก๋ง เปิ้นบอกว่า คนเฒ่าคนแก่เปิ้นบอกว่า บักฟักหม่นเนี่ย มันดูดกลิ่นเน่า กลิ่นเหม็นนะ เวลาศพอะหยังมาเนี่ย มันกลิ่นมันมาเนี่ย มันจะดูดกลิ่นไว้ในบักฟักนะ อันนี้คนเฒ่าแก่เปิ้นว่าไว้นะ เวลา เอาง่ายๆ เลย สมมุติของอยู่เน่าอยู่ในตู้เย็นเนี่ย ถ้าเฮาเอาบักฟักหม่นแก่ๆ ไปไว้ในตู้เย็น มันจะดูดกลิ่นหมดเลยนะ เปิ้นบ่นิยมแก๋งบักฟักหม่นในงานศพนะครับ อันนี้แหละครับ ป้อแม่ปี้น้อง ต้านผู้ฟังตังหลายนะ เปิ้นบ่นิยมกิ๋น อย่างขนมเส้นกับไอ้ก๋วยเตี๋ยวเนี่ย เปิ้นเลี้ยงในงานมงคล งานแต่งงานปู้นเน่อ ในงานมงคลงานแต่งงานปู๊น มันจะอยู่กั๋นเป๋นเส้นเป๋นสายนะ มันจะอยู่ยาวอยู่ยืด อยู่ยาวอี้นะ นะครับ ขนมเส้นก็หรือว่าก๋วยเตี๋ยวเป๋นเส้นอย่างตังหลาย เปิ้นจะเอาใจ๊ในงานมงคลสมรสปู๊น งานมงคลตังหลายปู๊น มันจะอยู่อายุยืนยาวนะ ก๋วยเตี๋ยวมันก็เส้นยาวๆ อย่าง ก็มีก็เส้นยาวๆ นะ แต่เปิ้นก็บอกไว้เหมือนกั๋นว่า ถ้าจะกิ๋นจ๋นได้จ๋นเป๋นในงานศพขนมเส้นนี่นะ เปิ้นเยียะใดเปิ้นฮู้ก่อ ได้กิ๋นได้ แต่นะ แต่มันมีแต่อยู่ ตัดน้อยๆ นะ ไปซ้อสั้นๆ ก็มาข้อมือนี่ ตัด เอาไม้ เอากรรไกรตัด ตัด แล้วก็เอาใส่ถ้วยใส่จานกิ๋นได้ เปิ้นบ่หื้อกิ๋นเป๋นเส้นยาว กิ๋นเป๋นเส้นสั้น ก๋วยเตี๋ยวก็ได้นะ ถ้าจะกิ๋นงานศพ กิ๋นจ๋นได้จ๋นเป๋นนะ เปิ้นหื้อเอาตัดเป๋นก้อนน้อยๆ น้อยๆ น้อยๆ แล้วก็กิ๋นได้นะ ก๋วยเตี๋ยวนะ นะครับ นี่แหละครับ ป้อแม่ปี้น้องท่านผู้ฟัง ปื๊นบ้านล้านนาของเฮานี่เป๋นอย่างอี้นะ นะครับ แล้วก็ ถ้าจ๋ำเป๋นแต๊ๆ นะ จ๋ำเป๋นต้องกิ๋นนี่นะ ได้ ครูบาอาจ๋ารย์เปิ้นว่าไว้นะ สมมุติว่า โอ้ เฮาจ๋ำเป๋นต้องกิ๋นนี่นะ เปิ้นหื้อตั้งจิตใจ๋หื้อมันนิ่งนะ เฮาจะกิ๋นจ๋น สมมุติว่าเฮาจะกิ๋นจ๋นได้นี่นะ จิตใจ๋นิ่งๆ แล้วก็เปิ้นหื้อว่า หื้อนึกอิติปิโสนะ ว่าพระพุทธเจ้า คุณพระพุทธเจ้านี่ นึกอิติปิโส สวากขาโต สุปฏิปันโน นึกเสร็จแล้วก็เป่าลงในถ้วยแกงแล้วกิ๋นได้ ทำจิตใจ๋นิ่งๆ นะ นะครับ อันนี้ถ้าความจ๋ำเป๋นบ่าดายนะ แล้วมีหลายท่านหลายคนเปิ้นบอกว่า เอ้า งานศพเปิ้นทำมาเลี้ยงแล้วบ่กิ๋นได้อย่างใดเนาะ นั่นแหละ อย่างเปิ้นหนานว่าเนี่ยนะครับ ก็หื้อทำจิตใจ๋นิ่งๆ นะครับ แล้วนึกเถิงพุทธคุณ ธรรมคุณ สังฆคุณ เป่าลงในถ้วยในจานแล้วก็กิ๋นได้นะครับ นะครับ อันนี้คืองานศพบ้านเฮาเนี่ย ตี้เปิ้นหื้อกิ๋นข้าวบ้านศพเนี่ย เพราะอย่างเนี้ยนะครับ มันมีหลายๆ อย่างมาประกอบกั๋นนะครับ เรื่องของงานศพงานสร้างนี่นะ งานศพงานสร้างนี่นะ งานศพบ้านเฮานี่ บางครั้งบางทีเนี่ย เมื่อเป๋นละอ่อนนี่นะ เวลาศพก๋ายหน้าบ้านนี่นะ เปิ้นหันคนเฒ่าคนแก่นี่ เปิ้นจะเอาขี้เถ้ามาหุย นี่ ประตู๋บ้าน เอามาโรยประตู๋บ้านเป๋นเส้นเลยนะ เปิ้นกั๋นผีกั๋นสิ่งชั่วร้ายเข้ามา เปิ้นว่านะ เวลาศพจะผ่านหน้าบ้านเฮานี่นะ หันคนเฒ่าคนแก่นี่เปิ้นเอาขี้เถ้าดับไฟนี่ มาโรยประตู๋บ้านยาวเหยียดเป๋นเส้นเลย ถามป้ออุ๊ยแม่อุ๊ยละ ถามเปิ้นว่า เปิ้นเอามาใส่อะหยังแม่อุ๊ย เปิ้นกั๋นสิ่งชั่วร้ายสิ่งบ่ดี ดวงวิญญาณมันจะมาแวะมาเข้ามาบ้านเฮาเนี่ย เอาขี้เถ้าโรยหน้าบ้าน อันนี้แหละครับ ปื๊นบ้านล้านนาของเฮานี่เป๋นอย่างอี้เนาะ นะครับ เรื่องของงานศพงานสร้างนี่นะ โอ้ เมื่อค่ำเมื่อคืนนี่ เปิ้นเมื่อก่อนนี่ เวลาคนต๋ายตี้ไหนนี่นะ เฮาต้องไปอยู่เฮือนเย็นดอก เฮือนเย็นนี่หมายความว่าอย่างใด เฮือนเย็นนี่หมายความว่า สมมุติเปิ้นเอาศพไปเสีย ไปปนกิจ ไปเผาแล้วอะ เฮาจะต้องไปอยู่เป๋นกู้นะครับ กู้เจ้าของบ้านของเฮือนตี้เปิ้นต๋ายเนี่ย ไปอยู่ไปนั่งอู้จ๋ากั๋น ต้มกิ๋นน้ำยุกน้ำยา หรือว่าน้าอ่อนนี่จะเอาเล่นไพ่ป๊อกป๊อกเด้งหยังกามาเล่นเป๋นกู้เป๋นกิมกั๋นหั้นนะ เนี่ยเป๋นกู้ เปิ้นฮ้องเฮือนเย็น ป้อแม่ปี้น้องท่านผู้ฟัง ไปเฮือนเย็นก็อย่า เฮือนเย็น ถ้าจะหนาวเนาะ เฮือนเย็นนี่เนาะ คนสมัยก่อนเปิ้นฮ้องเฮือนเย็น ป้อแม่ปี้น้องท่านผู้ฟัง คนตี้เปิ้นต๋ายแล้ว แล้วเปิ้นเอาไปปนกิจแล้ว อย่า เฮาไปอยู่เป๋นกู้เป๋นกิมเปิ้นเนี่ย อยู่ประมาณ 2-3 วันนะครับ เมื่อค่ำเมื่อคืนเดิ็กๆ มา เปิ้นก็ต้มข้าวต้มหยังมาเลี้ยง แป๋งขนมหยังมาเลี้ยง คนตี้มาแอ่วเฮือนเย็นมาเป๋นกู้เป๋นกิมเปิ้นนี่นะ นั่นแหละ ป้อแม่ปี้น้องท่านผู้ฟังนะครับ ก๋านต๋ายเป๋นเหม็นเน่าตังหลายนี่นะ เฮาจะต้องฮู้ในสิ่งเหล่านี้นะครับ นี่เฮาเป๋นครูบาอาจ๋ารย์เนี่ย เฮาก็ต้อง เวลาไปก๋ำขันศพเนี่ย เวลาเปิ้นจะตั้งศพทุกศพนะ เปิ้นจะต้องตั้งขันนะ เดี๋ยวก่อน ตั้งขัน ตั้งขันศพนะ ปู่จ๋ารย์นี่ไปก๋ำขันนะ เวลาเปิ้นดาครอบดาครัว แป๋งล่องแป๋งโลง ตั้งปราสาทอย่างเนี้ย เปิ้นจะต้องมีขัน ขันศพนะ โดยมากนี่จะเป๋นสัปเหร่อเนาะ ไปก๋ำขันนี่นะ ถ้ามีสัปเหร่อเปิ้นก็จะเอาพวกครูบาอาจ๋ารย์ ปู่จ๋ารย์วัดอย่างเนี้ย ไปก๋ำขันศพนะครับ นี่แหละครับ ต๋ายเป๋นเหม็นเน่านี่นะ บ้านเฮาเมืองเฮาเนี่ย โอ้ ป้อแม่ปี้น้องท่านผู้ฟังตังหลาย ถ้าเป๋นศพต๋ายบ่ดีนี่ ต๋ายรถทับรถจน ต๋ายโหงอยู่ตั๊วเนาะ โอ้ เขากั๋วเนาะ เขาบ่ใค่ไปนะ เขากั๋วนะครับ เขากั๋วนะครับ คนสมัยบ่าเดี่ยวเขากั๋วนะ แล้วมันมีเคล็ดอยู่อันนึ่งนะ เคล็ดลับนะครับ เวลาเฮาไปไหน เดินตางไปไหนนะ เฮาไปหาปะเปิ้น ลากศพมาแห่มา น้องติ๊กน้อง น้องติ๊กน้อยอะ โอ้ วันนั้นวันค่ำนะ ป้อแม่ปี้น้องต้านผู้ฟัง วันนั้นวันค่ำนี้สบายใจ๋ทั้งวันเลย ต้านบ่เจื้อลองปองบ่เต๊อะ ต้านไปตี้ไหน ขี่รถไปไหน ไปปะ โอ้ ขบวนศพมายาวเลยนะ เปิ้นจะเอาไปฌาปนกิจตี้ป่าจ๊านะ โอ้ วันนั้นวันค่ำนะ โอ้ ทั้งวันเลย เฮามีความสุขทั้งวันเลย บ่เดือดบ่ร้อนอะหยัง อยู่สบาย สบายใจ๋ทั้งวันเลย ถ้าไปไหนไปปะศพนะ หื้อใจ๋ดีไว้ หื้อใจ๋ดีไว้ ถ้าเฮาปะศพเปิ้นไปแห่กั๋นมาเป๋นเส้นเป๋นสาย รถตึงคน รถคนเตียวนะ นี่แหละเป๋นสิ่งดีเลย ป้อแม่ปี้น้องต้านผู้ฟังนะ ไปไหนปะศพนี่นะ ไปไหนไปปะเปิ้นตั้งปราสาทศพกา หรือเปิ้นแห่ศพมาแม่งนี่นะ ดีนะ ตรงกั๋นข้าม ป้อแม่ปี้น้องต้านผู้ฟัง ถ้าวันไหนไปปะเปิ้นแต่งงานนี่นะ โอ้ เปิ้นฮ้องเพลงเต้นรำ เปิ้นจะแต่งงานนี่นะ เอาเต๊อะ วันนั้นตังวันอะ โอ้ มีก้าเรื่องยุ่งยาก เดี๋ยวก็โน่น เดี๋ยวก็นี่ นี่ลองพิจารณา ลองตองก่อนเต๊อะ วันไหนไปไหนตี้ไหน วันใดไปปะใส่เปิ้นแต่งงานนี่นะ วันนั้นตังวันนี่ยุ่งเลย ถ้าวันไหนไป ขี่รถไปตี้ไหนไปปะเปิ้นเอาศพมาม่องม่องนะ โอ้ วันนั้นตังวันนี่สบายใจ๋ตังวันเลยนะ อันนี้ลองตองก่อนนะ นี่แหละป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ จารีตฮีตฮอยบ้านเฮานี่ เรื่องเงินศพเงินซาก เรื่องงานมงคลตังหลายนี่นะ งานมงคลตังหลายนี่ โอ้ มื้อจันทร์วันดีหยังกั๋นเนี่ย งานศพกับงานมงคลนี่มันคนละอย่างกั๋นเนาะ งานมงคลนี่อย่างเปิ้นแต่งงานกั๋นนะครับ หรือว่าเปิ้นจะยกเสาเอก เปิ้นจะแป๋งเฮือนใหม่กั๋นเนี่ย โอ้ เปิ้นสมัยก่อนนี่นะ สมัยก่อนนี้เปิ้นนี่ไหน สมมุติเปิ้นจะแป๋งบ้านสักหลังเนี่ยเนาะ แป๋งบ้านสักหลัง เปิ้นจะยกเสา เปิ้นจะแป๋งบ้าน เปิ้นจะฮ้องจาวบ้านจาวจองมาลอ มาจ้วยกั๋นเน่อ แป๋งบ้านลุงคำนี่นะ สมมุตินะ พวกไปจ้วยกั๋นเนี่ย เปิ้นก็ปากั๋นมาลอ โอ้ ปากั๋นมาลึกๆ อะ เฮาไปบอกกู้หลังบ้านนะ กู้หลังเฮือนนะ เฮาบ่ต้องได้จ้างนะ สมัยก่อนนี่บ่จ้าง บ่าเดี่ยวบ่โต้จ้างเน่อ วันนึ่ง 300 กั๋น เมื่อก่อนเปิ้นบ่จ้างแล้ว เปิ้นไปบอกลอ พวกแป๋งเฮือนนั้น อุ๊ย คำเลยนะ สมมุตินะ โอ้ ปากั๋นมาลอ พวกมาเจ้า มาละ พ่องก็เอามีดมา พ่องก็เอามุยมา พ่องก็เอาค้อนมา พ่องก็เอาเสียม เอาจะแลงมา นะ มาแป๋งเฮือนเจ้าเปิ้นนะครับ แป๋งเฮือน ทีนี้คนสมัยก่อนนี้เปิ้นมีภูมิปัญญาอยู่อันนึ่งนะ เปิ้นประตู๋บ้านเปิ้นนี่เนี่ย เปิ้นเวลาเปิ้นแป๋งหอยอเฮือนนี่ เปิ้นจะบุบไก่ลอ เปิ้นจะเอาไก่ลงมาเลี้ยง เอาไก่มาแก๋งมาหยังมาเลี้ยงคนตังหลายตี้เปิ้นมาแป๋งหอยอเฮือนจ้วยเนี่ย แล้วเปิ้นจะเอาดีไก่เนี่ย ดีไก่ ดีไก่นะ ตี้มันติดตับนั่นน่ะ เปิ้นจะเอาห้อยไว้ประตู๋บ้าน เอาห้อยไว้ประตู๋บ้าน เอาห้อยไว้ประตู๋บ้าน เอาห้อยลงมา เอาฝ้ายมัดแล้วเอาห้อยลงมาประตู๋บ้าน แล้วเปิ้นจะเอาขนไก่มัดติดตวย ติดดีไก่นะ คนละเตียวเข้ามา โอ้ อะหยังเนี่ย เนี่ย เขาจะถามนะ โอ้ ดีอะ โอ้ คนใดก็ว่าดีหมด ดีไก่เนาะ คนใดเข้ามา ก๋ายเข้ามาก็มาถาม อันนี้หยังอะ ห้อยต้องย่องเนี่ย ดีไก่ คนใดก็ว่าดี ดีหมด นั่นแหละเป๋นภูมิปัญญา ป้อแม่ปี้น้องต้านผู้ฟัง ดี เป๋นหวีคือดีไก่นะ เยียะหยังก็ดีหมดอะนะ คนใดเตียวเข้ามาก็ว่า โอ้ ดี ดี ดีอะ ดีไก่อะ อันนี้เนี่ยเป๋นภูมิปัญญา ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย แล้วมันมีอันนึ่งนะ อู้ฟังนะวันนี้นะ ไอ้เนี่ยอันนึ่งเนี่ย เวลาเฮา อะหยังนะ เดี๋ยวก่อนเน่อ เฮาจะเลี้ยงเจ้าตี้ เลี้ยงปู่ย่านะ จะเอามัดมือตือขวัญเนี่ย เปิ้นจะต้องใจ๊ไก่ลอ มาไก่ต้มเนี่ย เปิ้นจะเอามา เปิ้นจะเอามาต้มไก่ แล้วเปิ้นจะเอามามัดมือสู่ขวัญกา หรือว่าจะเอามากิ๋นแข ขแต่งงานมัดมือเจ้าบ่าวเจ้าสาวกา หรือว่าจะเอามัดมือประเพณีเดือนเก้าหรือกา หรือว่าจะเอามาเลี้ยงปู่ย่าต๋ายายกา เลี้ยงเจ้าตี้เจ้าตางกาเนี่ย เปิ้นจะเยียะใดมาก่อ ไก่เนี่ยเปิ้นจะต้องเอาดีมันไว้นะ บ่ใจ้ว่าไปซื้อในกาดแล้วดีมันเปิ้นดิบเด็ดขว้างอย่างนี้บ่ใจ้นะ เปิ้น ถ้าเอาไปซื้อในกาดเนี่ยต้องเอามา เอาไก่มาเป๋นตั๋ว ตี้เปิ้นทำแล้ว แต่เปิ้นบ่ได้เอาไส้เอาหยังออกด้วยนะ เอาอย่างอั้นมา ทีนี้เฮาก็มาเอาไส้เอาหยังออกก็ก้อย แล้วเอาดีมันไว้ ดีมันนี้เปิ้นบ่หื้อเอาออกเน่อ ดีไก่นี่นะ เวลามัดมือตือขวัญเลี้ยงเจ้าตี้เลี้ยงปู่ย่าอย่างเนี้ย ดีไก่นี่ต้องติดตับมันตลอดเลย เปิ้นบ่หื้อดีมันแตก ดีมันขว้าง เอาดีขว้างนี่บ่ได้นะครับ อันนี้มันเป๋นเคล็ดลับนะครับ ก๋านตี้เฮาจะเลี้ยงสิ่งมงคลตังหลายเนี่ย เลี้ยงปู่ย่า เลี้ยงเจ้าตี้ มัดมือตือขวัญ กิ๋นแขกแต่งงาน เลี้ยงผีเสื้อต้งเสื้อนาอย่างเนี้ย เปิ้นจะต้องหื้อดีมันติดนะ เปิ้นบ่หื้อดีมันแตก บ่หื้อเอาดีมันขว้างนะ ดีไก่นี่นะ นะครับ ก้อยๆ เลาะ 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 เถิงมันติดตับ แล้วเปิ้นก็ต้มเอาแก๋งตวยกั๋นฮะ นะ อันนี้แหละ เปิ้นเป๋นสิ่งดี ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย เป๋นสิ่งดีนะ คนพื้นบ้านล้านนาของเฮานี่ เปิ้นเยียะเปิ้นทำอยู่นะ นะ เรื่องงาน ถ้ามันเป๋นงานอาบะมงคลนี่มันเป๋นหยัง งานอาบะมงคล งานศพ งานแสก งานตาน 100 วัน 50 วันอย่างเนี้ย บ่ต้องมีดีก็ได้ บ่ต้อง ถ้ามีเป๋นไก่นะ เอามาแก๋งมาต้มนี่ บ่ต้องถามหาดีมันนะ มันเป๋นงานอาบะมงคลนี่เนาะ บ่ต้องก๋าน ถ้าเป๋นงานมงคลนี่บ่ได้ ต้องหื้อไก่นี่ต้องมีดีติดตลอดนะ นะครับ อันเนี้ยมันเป๋นเกร็ดความฮู้เล็กๆ น้อยๆ ป้อแม่ปี้น้องต้านผู้ฟังนะครับ ตี้คนล้านนาของเฮานี่เปิ้นเยียะเปิ้นทำกั๋นนะครับ เปิ้นเยียะเปิ้นทำกั๋นนะ ขอสุมาอภัยตวยเน่อ วันติ๊ดตี้แล้วนะครับ ต้านอาจ๋ารย์ด็อกเตอร์ ต้านอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ เปิ้นได้ถ่ายทอดเนาะ ตี้ปู๊นน่ะ ตังดอยนางแก้วปู๊นน่ะ เปิ้น พระธาตุสีสองเมืองเนี่ยนะ เปิ้นนั่นก็ฟังอยู่นะ โอ้ ก็มีคนไปนักไปหลายเนาะ ติ๊ดตี้แล้วมันก็ติดขัดเรื่องก๋านถ่ายทอดนะ ป้อหนานก็เลยยกยอดมาติ๊ดนี้นะครับ ก็มาฟังเน่อ รายก๋านป้อหนานไกรสรนะครับ ทุกวันอาทิตย์ 10 โมงเถิง 11 โมงเน่อ ก็มาฟังรายก๋านป้อน้อยป้อหนานนะครับ สะปะเรื่องเมืองล้านนานะ มาฟังเรื่องราวต่างๆ ในบ้านเฮาเมืองเฮาเป๋นจาใดนะ ฮีตกองของบ่าเก่านะ คนโบร่ำโบราณตังหลายนี่นะครับ ก็มาฟังกั๋นม่วนๆ นะ โอ้ หลายต้านหลายคนโทรมาหาป้อหนานลอ ป้อหนานฟังสถานีอื่นยังบ่ได้ยินนี่เนาะ มา ไปฟังปู๊นเน่อ วัดฝายหินปู๊น 104.50 เนาะ เวลา 10 โมงเน่อ วันติ๊ดวันเดียวบ่ได้นะ 10 โมงเถิง 11 โมงก็มาฟังเต๊อะนะ เจ้า เจ้า อีหลอ เจ้าจะฟังอีหลอ ก็นั่นแหละ ป้อแม่ปี้น้องต้านผู้ฟัง แฟนรายก๋านป้อหนานนะครับ ตี้มาบ้านป้อหนาน มาฮดน้ำขมิ้นส้มป่อย มาขอส้มป่อยไปอาบไปลดเคราะห์ลดภัยหยังตังหลายก็มากั๋นอยู่นะครับ ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องต้านผู้ฟังตังหลายนะครับ ตี้เข้ามาบ้านป้อจันทร์ป้อหนานก็สอง บ่าเดี่ยวป้อหนาน เอาไปไก๋เน่อ ไปไก๋นี่ไก๋อย่างใด ไปตางเฟซ อินเทอร์เน็ต เฟซบุ๊ก ไปเข้าไปดูเยอะแต๊เลยนะครับ เพราะมันมีหลายต้านหลายคนเปิ้นมาถ่ายทำป้อหนานนะครับ ไปลงเฟซ ลงไลน์ ลงอะหยังนะ ลงยูทูบนะ พิมพ์เข้าไปเลยนะครับ ดูพิมพ์ว่าป้อหนานไกรสรนี่นะ จะหันป้อหนานไกรสรนั่งอู้จ๋าป้อแม่ปี้น้องสาธยายเรื่องราวต่างๆ นะครับ หรือว่าพิมพ์ไปตี้เฟซบุ๊กม้าสิบนางก็ได้นะ หรือว่าจะพิมพ์ไปตี้อะหยังก็เนี่ย ยูทูบเหมือนกั๋นนะ พระคาถาล้านนาโบราณนี่ก็ได้นะครับ ก็จะหันป้อหนานไกรสรนั่งอู้จ๋าป้อแม่ปี้น้องต้านผู้ฟังอยู่นะ อันนี้หลายช่องทางนะครับ ตางสถานีก็มีหลายตี้นะ อย่างวัดฝายหินเฮานี่ 104.50 เนาะ ก็นั่งอู้กั๋นทุกวันอาทิตย์นะ 96.25 ก็มีสารภีนะ วันเสาร์เน่อ เวลาเดียวกั๋นเนี่ย 8 โมง 9 โมงอย่างเนี้ย เมื่อวานนี่นะ นะครับ อันนี้แหละครับ สิ่งดีๆ ป้อแม่ปี้น้องต้านผู้ฟังตังหลาย สถานีของอาดาบสมบูรณ์ ใจมาก็มีนะครับ ตัง 101 ร้อยหยัง ตังวัดสารภีเหมือนกั๋น อันนั้นเปิ้นก็ออกคือ ก็เป๋นสิ่งดีๆ นะครับ ป้อแม่ปี้น้องหลายต้านหลายคนก็มาบ้านป้อจันทร์ป้อหนานไกรสรนะ มา โอ้ บางท่านบางคนนี่ลูกหลานบ่อยู่ถ้วยฟังคำ ลูกหลานลึงด้านอย่างนี้นะ เปิ้นก็มาเยียะมาทำนะ ก็ดีนะ เพราะว่าหมู่นี้มันเป๋นพุทธคุณฮักษาเนาะ ลูกเต้าบ่อยู่ถ้วยฟังคำกะนะ สถาบันครอบครัวมันแตกมันแยกมันหิ้มมาก้าบ่ขึ้นกั๋นเนี่ย เปิ้นมาทำเนาะ พ่อแม่พี่น้องท่านผู้ฟัง เพราะว่ามันเป๋นศรัทธาความเจื้อ ความเจื้อส่วนบุคคล พ่อแม่พี่น้อง ความเจื้อส่วนบุคคลนี่นะ มันเจื้อใผเจื้อมัน ว่าง่ายๆ เดียวกั๋นเนาะ นะครับ เจื้อใผเจื้อมันในเรื่องราวเหล่านี้นะครับ เรื่องราวตี้ว่า ฮีตของบ่าเก่า เรื่องผญาภูมิปัญญาตังหลายนี่นะ คนตังหลายตี้เปิ้นมาเนี่ย เปิ้นมีศรัทธาความเจื้อ พ่อแม่พี่น้องท่านผู้ฟัง เปิ้นเจื้อแล้วเปิ้นก็มานะ เปิ้นว่า โอ้ สมัยเมื่อก่อนนี่ บรรพชน บรรพบุรุษ ป้อโอย แม่เฒ่า ป้อม่อน ป้อทวดเฮา เปิ้นทำกั๋นมา เปิ้นมีกระต้องกระถา เปิ้นเป๋นป้อหมอบ้าน ป้อหมอปื๊นเมืองอย่างนี้นะ เปิ้นมาอู้ฟังเนาะ เป๋นสังขยาติเปิ้นเนี่ย เมื่อก่อนเนี่ย เปิ้นฮีบยาขาย เป๋นยาแก้ เป๋นยาผง ยาตง เป๋นมัด อย่างตังหลายนี่ เปิ้นต้มยา ต้มยาอย่าง เปิ้นต้มขายก็มีเมื่อก่อนนะ มันเป๋นป้อหมอเมืองอย่างนี้ก็มีนะ เปิ้นมาอู้ฟัง อันนี้แหละครับ เฮาได้สืบฮีบสานฮอยมาทุกวันเนี่ย เพราะว่าเฮาได้ฮ่ำได้เฮียนมาจากครูบาอาจ๋ารย์ต้านเจ้าตังหลาย ตี้เฮาได้เฮียน ได้ฮ่ำได้เฮียนมานี่นะ เรื่องกระท่องกระถา เรื่องอะหยังตังหลาย ครูบาอาจ๋ารย์ เรื่องเฮาไหว้เฮาสา เรื่องเฮาเอาศาสนาพระพุทธเจ้าเนี่ย พุทธคุณมาฮักษาคนตังหลายเนี่ย ก็เพราะว่าเฮาได้สืบได้ทอดมานะ ได้สืบได้ทอดมาแล้ว เฮาก็นั้นนำมานะครับ มาใจ๊กับป้อแม่ปี้น้องปื๊นบ้านล้านนาของเฮานะครับ ไอ้อย่างป้อหนานอู้หื้อฟังนั้นน่ะ เวลาใผมาบ้านป้อหนานนี่ ป้อหนานจะเสกมนต์ส้มป่วยแก้กะ มหาสังเกตหลวงกะ ธรณีสารกะ อย่างนั้นน่ะ คาถาโบร่ำโบราณเนี่ย ตี้เฮาได้ฮ่ำได้เฮียนมานี่ เฮาเอามาเสกมาเป่าหื้อคนตังหลายเนาะ มันก็ดีนะ เพราะว่าของดีก็คือของดีเนาะ เพราะว่าเฮาได้สืบได้ทอด เฮาอยู่กับศีลกับธรรม เฮาบ่ได้นอกจารีตฮีตฮอยหยัง เฮาก็ทำได้ ทำได้ มีประสิทธิภาพ ทำแล้วก็เกิดปาฏิหาริย์ขึ้นกับคนตังหลายนะครับ ตี้บัดมาเยียะมาทำนะครับ อันนี้แหละครับ สิ่งดีๆ ตังนั้นเลยตี้บ้านป้อหนานไกรสรนะ ตี้หลายท่านหลายคน ครูบาอาจ๋ารย์ต้านเจ้าตังหลายเปิ้นก็มานะ เป๋นพระเป๋นเจ้าตังแม่สะเลียง แม่ฮ่องสอน ตังแป้ตังน่านนะครับ เปิ้นได้เข้าดูในอินเทอร์เน็ต เฟซบุ๊ก เปิ้นหันแล้วเปิ้นก็มากั๋น โอ้ วันๆ นึ่งนี่นะ ป้อแม่ปี้น้องต้านผู้ฟัง เฟซบุ๊ก ไลน์ตังหลายมานี่ โอ้ ตอบบ่หมดอะ นะครับ แล้วมีเยาวชนคนรุ่นใหม่แต่เปิ้นมาสืบทอดนะ เปิ้นมาฮ่ำมาเฮียนแบบว่ากระท่องกระถากะ อะหยังตังหลายเปิ้นยกไปหมดลอ ขันครูนะเปิ้นมาตั้งนะ ตั้งแล้วเปิ้นก็เฮียนหมดอะ คาถาทุกบทอะ ยันเตียนทุกยันเตียนอะนะ เอาไปหมดอะ เอาไปศึกษาดูนะ เปิ้นเอาไปเข้าแฟ้มเข้าประวัติไว้ บางท่านบางคนเปิ้นจะเอาไปทำเป๋นพิพิธภัณฑ์ก็มีนะ พิพิธภัณฑ์ว่าอันนี้ของป้อหนานเน่อนะ อันนี้ของป้อหนาน ป้ออาจ๋ารย์ป้อหนานไกรสรเน่อ ตี้เปิ้นได้ฮ่ำได้เฮียนมาเป๋นคาถาตู้ร้องของร้ายนะ ผีใส่คนใส่ ลมพัดลมเพ หิมมาก้าบ่าเคิ้นอย่างนี้ เปิ้นจะเอาไปสืบไปทอดไปตั้งเป๋นพิพิธภัณฑ์ก็มีนะครับ เยาวชนคนรุ่นใหม่นะ เป๋นแม่ญิงก็มีตี้ยังบ่ได้แต่งงาน เตื้อเป๋นสาวอยู่นี่นะ เปิ้นมาฮับขันไปก็มีนะ โอ้ เปิ้น มันหยังมาดี ป้อแม่ปี้น้องต้านผู้ฟัง แม่ญ่าแม่ญิงบางคนนะ เป๋นวัยหนุ่มวัยสาวเนี่ย โอ้ เปิ้นมาแล้วนะ เปิ้นมีศรัทธาความเจื้ออย่างมากๆ เลยนะ เปิ้นมายกขันครูไป เปิ้นมาเฮียนกระท่องกระถา เปิ้นมากราบมาไหว้เป๋นพรหมจรรย์เลยเนาะ ป้อแม่ปี้น้องต้านผู้ฟัง ไปดูในอินเทอร์เน็ตเฟซบุ๊กเลยนะ ในอินเทอร์เน็ตเฟซบุ๊กป้อหนานนี่ ในเฟซก็ได้นะ มหาเสพนางนี่นะ เฟซมหาเสพนาง เฟซพระศรีวลี หัวใจ๋พระศรีวลี ณ ชาลิติ อีกก็ได้นะ หรือว่าจะไปดูในยูทูบนะ พระคาถาล้านนาโบราณก็ได้นะ หรือว่าจะพิมพ์เข้าไปบอกว่า ป้อหนานไกรสรนาคา อย่างนี้ก็ได้นะ เข้าไปดูนะ จะดูจะฮู้ว่าคนตังหลายเนี่ยตี้เปิ้นเข้ามาในบ้านป้อหนานเนี่ยนะ เปิ้นมาสืบมาทอดสิ่งอย่างตังหลายเนี่ยนะ มันมีจริง บ่ได้โกหกปดเท็จหยัง เพราะว่าเปิ้นฮู้แล้วเปิ้นก็อยากฮู้แถม ป้อแม่ปี้น้องต้านผู้ฟัง เปิ้นฮู้แล้วเปิ้นก็อยากฮู้แถมนะ เปิ้นได้เฮียนได้ฮู้มาตลอดนะ เปิ้นก็อยากฮู้เพิ่มฮู้เติมแถมนะ ปี้ฮู้สองฮู้นึ่งอีกเตื้อเนาะนะครับ นั่นแหละ ครูบาอาจ๋ารย์นี่ หลายตี้หลายตาง ตางกรุงเทพฯ เปิ้นก็มานะ เป๋นดาราก็มีนะครับ เปิ้นมายกขันครูนะครับ เป๋นสิ่งดีๆ กับป้อหนานนะครับ ตี้มีคนมาสืบมาทอดมาต่อนะ บ่ได้หึง บ่ได้หวง บ่ได้ขางเรื่องสิ่งเหล่านี้นะครับ มาสืบทอดเรื่อง เรื่องราวของจารีตฮีตฮอย บ้านเฮาเมืองเฮา ฮีตกองของบ่าเก่าตังหลายนี่นะ นะครับ ป้อแม่ปี้น้องหลายต้านหลายคนเปิ้นก็มา ก็ขอขอบคุณยินดีกับบรรดาป้อแม่ปี้น้องเน่อ ตี้เปิ้นมาแล้วก็เฮาก็มีความสุขความสบายใจ๋นะครับ ตี้ว่าเปิ้นมาสืบมาทอดกั๋นนะครับ มีความสุขดีนะครับ เสียงอย่างมาแบบเล่มๆ เนี่ย สิบนิ้วและจะขอไหว้สาตังอาจ๋ารย์ครูบา วันนี้จะมาน้องกราบ วันนี้ก็มาน้องหักนะ เป๋นมะม่วงขนาดเปิ้นมากัดลาย เสียงมันแบบงกมันหน่อย น้องไหว้วันนี้ดีใจ๋ กันตี้ได้มาซอ เปิ้นก็มานั่งรอหลั่งหลายขนาด วันนี้มาซอโรงเรียนดงหาดนาค จะขอนั่งกราบอาจ๋ารย์ครูบา ทั้งเตื้อเปิ้นเป๋นคนแก่คนเฒ่า ไอ้โจน้องเนาะจะยกมือไหว้สา จะไหว้ไปหมดแถวอาจ๋ารย์ครูบา ของคณะศรัทธาก็เรียกว่าเฒ่าแม่คุณ แอ่นแล กี่คนนอนกำน้ำเฮ็ดห้องนี่ช่างเป๋นทับเป๋นห้อยน่ะ เดี๋ยวหน่อออกนะ ขอบคุณศรัทธาตังหลาย เจ้า เจ้า ก็ดีนะ เข้ามาตอนไป ปานามานั่งนะ ตะวันนะ มาฟังมาเดินมาฟังมาไปไหน ไอ้โย อีโยนะ จะขอเอาใจ๋ศรัทธาตังหลายไปต่างจ้องต่างบ้านนะ วันนี้ละก็ผมมาจะขอขอบคุณศรัทธาแน่ พวกมันได้มาอยู่ร่วมกัน เจ้าฟังก่อนเสียงข้างฟังที่ได้สิ่งคำ คนดีตอนบ่ายแล้วมาอายุที่เมียง แต่บ่ได้เสียงเบิ่งมาฟังนี่ มันเมินนานๆ จะมีงานอย่างนี้ มาวันนี้จะเอาใจ๋จาวบ้านนะ สันดายมันและจะดี วันนี้เอามาจ้วยกั๋น นี่แหละเนาะ แต่แหละนะ แม่เขามาอยู่ข้างๆ มันเป๋นก๋านเหลียวอย่างตี้บอก โอ้ ไหนมันก็อยู่หั้นไกจู เอาเดี๋ยว ตังนี้มันก็ม่วนปอเปิ้นนะแม่เนาะ เปิ้นยามมากิ๋นข้าวตอนบ่าย ก็มานั่งละตะวันละก็ข้ามาเดินมาฟังไปไหน วันนี้ อยู่จะขอเอาใจ๋พี่น้องตังหลายมาหน้ากับบ้านนี้ จะได้มันและจะดี เอามาจ้วยกั๋นเต็มตี้ เจ้า นี่นะน้อง ใครฟังซอมาขอตังนี้ อะจู จู จู หันหน้าไปไล่เดียว หันมาตังเฮด้วยกะ หันตังเฮด้วยกะ